హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ గుంటూరు ఫుడ్డీస్. మరో సరికొత్త రెసిపీతో మీ ముందుకు వచ్చేసా. తందూరీ చికెన్. దీనికి ఆయిల్తో కానీ స్టవ్తో కానీ ఓవెన్తో కానీ పని లేకుండా చాలా సింపుల్గా టేస్టీగా హెల్దీ రెసిపీ. వీటికి కావాల్సిన పదార్థాలు ఏంటో చూసేద్దాం. పసుపు, ఉప్పు, కారం, 1 ఎగ్, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, పుదీనా, కొత్తిమీర, లెమన్. ఇప్పుడైతే మనం చికెన్ని ఒక బౌల్లోకి తీసేసుకొని అందులో కొంచెం 1/2 టీ స్పూన్ పసుపు, 1/2 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ సాల్ట్, అలానే 1/2 టీ స్పూన్ గరం మసాలా, హాఫ్ టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, అలానే నిమ్మకాయ రసం, 1 ఎగ్ వేసుకొని వీటన్నిటిని బాగా మిక్స్ చేసుకుందాం. మిక్స్ చేసుకొని 1 అవర్ పక్కన పెట్టి నానపెట్టేద్దాం. ఇప్పుడు ఇందులో కొంచెం ఆయిల్ వేసుకోవచ్చు లేదా స్కిప్ చేయొచ్చు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు వేసుకోండి. ఇప్పుడైతే మనం ఒక అల్యూమినియం పేపర్ని తీసేసుకొని ఎయిర్ ఫ్రైయర్లో పెట్టేసుకుందాం. మనం ఆల్రెడీ 1 అవర్ మ్యాగ్నెట్ చేసి పక్కన పెట్టుకున్న చికెన్ని ఇందులో 1 బై 1 పీసెస్గా పెట్టుకుందాం. మొత్తం అలా వేసేయద్దు, కుక్ అవ్వ. 1 బై 1 విడివిడిగా అతుక్కోకుండా వేసుకోండి. పైన కొత్తిమీరతో గార్నిష్ చేసుకోండి. అల్యూమినియం పేపర్లో చికెన్ని పెట్టి కవర్ చేసేద్దాం. ఇప్పుడైతే ఈ చికెన్ని ఎయిర్ ఫ్రైయర్లో పెట్టేద్దాం. 180 డిగ్రీస్ దగ్గర నేను సెట్ చేశాను. టైమింగ్స్ వచ్చేసి 25 to 30 మినిట్స్కి మధ్యలో. హాఫ్ అన్ అవర్లో కుక్ అయిపోతుంది. ఒక ఆయిల్ డ్రాప్ అనేది కూడా మనం వేసుకోకుండా చాలా హెల్తీగా కుక్ అయి వస్తుంది. ఇప్పుడైతే మన తందూరిని తీసి చూద్దాం. చూసారు కదా ఫ్రెండ్స్, ఎంత చక్కగా ఉందో. మన హెల్తీకి చాలా మంచిదండి. ఒకసారి మీరు కూడా ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్, కామెంట్, అలాగే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మరెన్నో వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. మరో రెసిపీతో మీ ముందుకు వస్తాం. థ్యాంక్ యూ.